자, 우리 에코프로 보유자 여러분들, 시청자 여러분들 모두 반갑습니다. 유프로입니다. 자, 2월 20일 금요일 정규장 마감과 함께 오늘 좀 녹화를 켰습니다. 사실 오늘 이 영상 같은 경우는 주말 중에 좀 시청을 하실 수 있게끔 제가 금요일 날 마감과 함께 녹화해놓고 이제 토요일 날 아침에 좀 업로드를 좀 해놓을 거거든요. 그러니까 지금 다들 시청하고 계신 시간대가 이번 주말이실 텐데 제가 이거를 왜 좀 늦게 업로드를 지금 할 생각이냐면 이번 금요일에 대한 이제 마감 종가 같은 경우는 그날 하루에 일본 캔들만 마감을 짓는 위치가 아니고 주봉 캔들까지 다 마감을 짓는 위치입니다. 그러니까 2월 1주차, 2주차 해가지고 우리가 줄곧 내다 꽂았었던 물량이 있었는데 이번 3주차, 그러니까 명절 연휴 기간 때문에 이때는 없었고 이 단 두 거래일 만에 이만큼 내다 꽂았었던 물량을 어느 위치까지 반등을 시켜주느냐가 또 굉장히 또 중요한 맹점이었단 말이에요. 그러니까 이 마감 종가가 또 굉장히 중요했었는데 주봉 캔들을 보시게 되면 2월 1주차, 2주차 내내 내다 꽂았었던 거를 딱 위로 올리게 되면서 시가 대비 높은 종가로 또 마감을 지었어요. 그러니까 제가 요거를 먼저 강조드리는 이유가 뭐냐면 요런 식으로 흐름을 딱 가져가는 이런 모양이 나오게 되면 사실 공매도 치던 애들 있죠. 얘네들도 슬슬 짐을 싸서 떠나야 되는 구간까지 오게 되는 게 맞아요. 그러니까 이게 무슨 뜻이냐면 이때 이 구간 있잖아요. 그러니까 2월 초입 구간에 뭐 요런 얘기가 한번 있었거든요. 2월 1일 기준으로 공매도 쇼커버링 압박해가지고 2차 전지가 뭐 대선화 났다 이런 얘기가 있는데 지금 사실 2차 전지보다는 코스닥에 대한 수급이 더 중요합니다. 뭐 아무튼 공매도 쇼커버링에 대한 압박이 있었는데 여기 에코프로에 대한 언급이 별도로 나오게 되죠. 그러니까 에코프로가 공매도에 대한 주 타겟팅이 있었어요. 이때부터 해가지고 주식을 가지고 있지도 않은 상태에서 미리 주식을 먼저 팔아 치워버리고 주가가 떨어지게 되면 싼 가격의 주식을 상환해서 갚아버리는 그런 구조로 얘네들이 이제 차익 실현을 좀 보게 되는 그런 구조인 건데 중요한 건 이번 2월 19일 기준으로 올렸었던 요 물량 있잖아요. 요게 공매도 숏 커버링 물량이 아니었습니다. 제가 요거 뒤편에서 요 이제 커버 물량을 좀 볼 거거든요. 이게 지금 한국거래소 정보데이터 시스템에서 공매도 순보유 잔고 상위 50개 종목을 볼 수가 있는데 지금 에코프로가 지금 공매도 보유 잔고 금액이 8,800억이에요. 그러니까 지금 굉장히 높은데 이번 2월 시작했을 때 있잖아요. 2월 2일 기준으로 이때부터 해가지고 딱 보게 되게 되면은 공매도 잔고 금액 봤을 때 오히려 8,100억이었어요. 그러니까 지금 공매도 잔고 금액이 더 늘었죠. 그러니까 공매도를 지금 오히려 더 치고 있는 상황이죠. 그럼 걔네들 같은 경우는 이런 식으로 올렸을 때 지금 물린 상황이에요. 그럼 여기서 상방을 한번 더 열 수도 있는 게 뭐냐면 걔네는 지금 여기 주가가 올라갔을 때 이게 지금 수급 주체가 엄청 건강하거든요. 그러니까 공매도 애들이 상환을 하면서 올라간 게 아니고 기관 매수세, 외국인 매수세 추가적으로 연기금 매수세까지 지금 엄청 두텁습니다. 이렇게 되면 사실 걔네들도 진짜 짐 싸야 될 수도 있어서 여기서 상방 이제 우리가 스퀴즈 물량이라고 하죠. 이게 한 번 더 열릴 수도 있는 상황인데 이게 아마 오늘 영상으로서 좀 완벽하게 좀 이해가 되실 겁니다. 제가 이제 뒤편에서 요거를 가지고 이제 추가적으로 증빙을 해가지고 말씀을 드린 게 뭐냐면 방금 잠깐 보여드렸었던 이 기관 이제 수급 주체 있잖아요. 요게 지금 2월 이제 20일 그러니까 마지막 금요일 제 종가 기준으로 한 번 더 들어왔는데 이게 이렇게 좀 쉬어가는 이 마지막 물량 있잖아요. 여기 좀 쉬어가는 줄 알았는데 이게 여기서 기관에 대한 수급 물량이 코스닥 전체에서 1등이었어요. 그러니까 2월 20일 금요일 마감하고 나서 오후 3시 51분이죠. 3시 반에 종가 마감 짓고 나서 이 코스닥에서 기관 순매수의 상위 종목들을 조회를 할 수가 있는데 에코프로가 압도적인 1등이 맞습니다. 그러니까 기관들조차도 이게 잠깐 쉬어가고 있는 이런 흐름에서 에코프로를 한 번 더 모아가고 있다라는 뜻이 다시 한번 또 재증빙이 된 거거든요. 그렇게 되면 이제 기관이 들어오는 것까지도 사실상 증빙이 끝났고 2월 19일 당일날 같은 경우는 외국인들조차도 들어왔었어요. 그럼 사실상 모든 확인이 다 끝났단 말이에요. 그럼 공매도 애들도 여기서 지금 갖고 있을 수가 없어요. 근데 여기서 지금 하나가 더 있죠. 제가 방금 말씀드린 것처럼 외국인, 기관 다 좋은데 연기금까지 있다고 말씀을 드렸죠. 그러니까 지금 2차 전지 수급뿐만 아니고 이 코스닥 전체 시총에서 지금 에코프로가 1위가 된 이상 지금부터는 이제 에코프로가 코스닥에 대한 수급을 거의 다 견인시켜버리는 상황까지 오게 됐는데 지금 이 정부에서 추진하고 있는 이 방향성 자체도 지금 뭐 연기금을 코스닥으로 다시 한번 좀 밀어넣게 돼버리면서 이게 지금 그냥 호재가 아니고요. 어마어마한 역대급 호재까지 지금 왔습니다. 왜냐하면 안 담으면 감점까지 시킬 정도로 지금 엄청 강하게 추진을 하고 있거든요. 연기금이 코스닥을 이제 무조건 담아야 돼요. 이게 이번 명절 연휴 마지막 기간에 이제 나왔었던 보던 건데 이게 지금 무슨 뜻이냐면 여기 밑에 나와 있는
이 기금 운용 평가 지침 개정안 있죠. 그러니까 이제 이 평가 지수라는 게 있어요. 제가 요거로 좀 잠깐 보여드릴게요. 이게 여기 지금 보시게 되면은 상대 수익률이 있죠. 운용 수익률, 기대 수익률 이거 평가하는 이 기금 운용 평가에 대한 평가 기준 수익률에 코스닥 지수를 반영을 합니다. 자, 예를 들어서 원래 코스닥이 아니었어요. 원래 같은 경우는 코스피였죠. 그러니까 이 평가 기준을 하는 벤치마크 수익률에 예를 들어서 코스피가 10%가 올랐어요. 근데 연기금에 대한 이 수익률이 예를 들어서 5%가 올랐어요. 그럼 연기금이 5% 수익 냈네가 아니고 이 평가를 기준하는 코스피가 10% 올랐는데 5%밖에 수익을 못 냈네라고 해서 평가를 낮게 받습니다. 반대로 코스피가 마이너스 10%가 빠지고 있을 때 연기금에 대한 수익률이 마이너스 5%다라고 하면 마이너스 5% 손실받네가 아니고 코스피 이 평가를 기준하는 수익률이 마이너스 10%인데 방어를 잘했네라고 높은 평가를 받게 됩니다. 그 평가 기준 수익률에 코스닥 지수를 이번에 반영을 하기로 한 거예요. 그러니까 이번에 코스닥 150 지수를 5%를 혼합을 했기 때문에 이게 엄청난 수치인데 이거를 뭐 10%까지 늘린다. 이게 지금 2월 초창기 때 이런 보도까지 지금 나오게 된 거거든요. 이렇게 되면 당연히 코스닥 시총 상위 애들이 먼저 움직일 수밖에 없고 지금 코스닥 시총 1위가 잘 아시는 것처럼 당연히 에코프로고 얼마 전에 2월 1주차, 2주차 때 제가 이제 요거를 시가 대비해서 어떤 종가에서 마감 짓느냐가 중요하다 이런 얘기를 했는데 우리가 이번 2월 1주차, 2주차 때 명절 연휴 시작하기 전 구간 때 우리가 1위 자리를 뺏겼었어요. 근데 지금 다시 한번 재탈환을 하면서 올라오게 됐었던 거거든요. 그러니까 지금 아니나 다를까 에코프로를 가지고 개별적으로 매수하는 개별적으로 하는 그 수급 주체에서 ETF 자금까지 더 들어옵니다. 그러니까 우리 이제 기계적인 패시브 자금이라고 하죠. 지금 보시는 것처럼 코스닥 150 ETF 차트 보시게 되면 이 구간이 똑같아요. 지난 1월 마감 때부터 올렸다가 2월 1주차, 2주차 누워 있었다가 3주차 때 목요일날 하루 만에 다반등을 시켰었죠. 그러니까 이 구간이 똑같아요. 2월 이제 1월 마감하면서 쭉 올렸었다가 2월 1주차, 2주차 누워 있었다가 목요일날 하루 만에 다 올리고 금요일날 쉬어가고. 그러니까 지금 주말이 됐을 때 영상을 시청하고 계시는 분들이 지금 여기서 뭐를 좀 참고를 하셔야 되는 그런 상황인 거냐면 제가 에코프로를 이번에 매매를 한 번 더 할 거예요. 왜냐면 지난 1월 21일 기준으로 이제 어차피 코스닥에 대한 수급으로 움직이는 게 이미 확인이 된 상황이었기 때문에 1월 21일 날 오전 9시 되기 전에 요거를 좀 미리 먼저 보내드렸었거든요. 에코프로 95,000원 부근에서 비중 강하게 해가지고 좀 매수를 좀 들어가야 된다. 뭐 밑에 뭐 이런 식으로 좀 내용을 또 설명을 써놓긴 했는데 좀 생략을 하고 그러니까 1월 21일 날이 이날입니다. 이거 지금 이걸 가지고 제가 여러분 이거 돈 안 받아요. 뭐 지금 텔레그램방 뭐 소통방 요런 거 운영도 안 하고 그냥 문자로 구독하신 분들한테 그냥 알림을 쏘는 거란 말이에요. 1월 21일 날 요때 95,000원. 95,000원이 여기예요. 그러니까 지금 줄은 여기 이 위치잖아요. 그때 당시 95,000원 요거 말씀드리고 나서 요런 식으로 간 겁니다. 그러다가 눌렸다가 지금 다시 이동하고 있죠. 그럼 요런 식으로 흐름을 가져가고 있는 이상 이번 2월 마지막 주차 때 제가 에코프로를 가지고 뭐 지금 당연히 이제 공매도 물량이라든지 이런 부분들까지 봐야 되다 보니까 여기서 뭐 시세 차익을 이제는 보고 약간 덜어놔야 될지 아니면 여기서 가격이 좀 비싸 보여도 좀 들어가야 될지 좀 비중을 더 추가해야 될지 이런 판단을 이제 이번 마지막 주차 때는 해야 됩니다. 그러니까 제가 요거를 일부러 지금 주말 중에 업로드를 해놓고 있는 게 주말 중에 집계를 좀 해서 월요일 아침에 보내드릴 거거든요. 제가 1월 27일 같은 경우는 이거 불타기 하자고 한 번 더 말씀을 드렸었어요. 그러니까 1월 27일 같은 경우도 좀 잠깐 보여드리면은 135,000원 가지고 말씀을 한번 좀 드렸었죠. 이번에 요거 강조를 좀 많이 드리는 게 1월 27일 화요일 날 역시 오전 9시 되기 전입니다. 135,000원 아래까지 매수 추천. 아직 여유 있다. 그러니까 기존에 매수 못하신 분들도 진입 가능하다라고 해가지고 여기서 한 번 더 말씀을 드렸어요. 그러니까 그때 당시까지만 하더라도 이게 굉장히 비싸 보이던 위치였거든요. 이게 차트가 당일날 1월 27일 당일날 보시면 이런 모양새예요. 그럼 요때 135,000원에서 사라고 하면은 무섭잖아요. 그러니까 이거 지금 겁낼 필요 없다. 전혀 겁낼 필요 없으니까 그때까지만 해도 시총 1위가 아니었거든요. 그러니까 요거 하셔야 된다라고 해가지고 구독자 알림 이걸 2번이나 에코프로 2번이나 쏘고 나서 요런 식으로 움직였죠. 근데 지금 시세차익 물량 전혀 안 보고 있고 아직까지도 물량 한번 더 보고 있죠. 게다가 2월 월봉 기준으로 지금 시가 대비해서 종가가 지금 더 높은 상황까지 올라왔습니다. 그럼 여기서 공매도 스퀴즈 물량까지 한 번 더 나오게 되게 되면 이거 슈팅을 또 크게 가져갈 수가 있기 때문에 그 이후에 물량까지 지금 다 봐야 되는 상황까지 온 게 맞아요. 근데 당연히 요런 거 같은 경우는 제가 영상에서 뭐 지금 여러분들 덜어놓으셔야 됩니다.
더 사셔야 됩니다. 이거를 못 해요. 제가 영상을 지금 녹화하는 것도 뭐 10분 넘어가고 있는데 녹화하고 편집하고 뭐 이제 이미지 만들고 업로드하고 이거 하다 보면 시차가 이미 거의 한 2-3시간 정도가 또 추가적으로 발생이 되기 때문에 아침 9시에 개장하기 전에 먼저 보내놓는 내용이니까 이번에는 놓치지 마시고 에코프로 보유자분들 이번에는 진짜 꼭 가져가셨으면 좋겠다 이런 말씀을 좀 드립니다. 지금 정부에서 연기금 코스닥 이런 얘기하게 되면서 말씀드린 것처럼 뭐 연기금 또 이제 수급 너무 좋죠. 기관 수급 들어오는 것도 방금 전에 보여드렸던 것처럼 2월 20일 금요일 마감하면서 가장 1등으로 제일 많이 들어온 게 에코프로이기도 하고 뭐 지금 뭐 자사주 이런 얘기까지 나오게 되면서 상법 개정 얘기 끝나게 되면 뭐 사실상 뭐 게임 끝이라고 봐야 되는데 그 전에 대응을 좀 하기는 해야 돼서 일부러 조금 더 강조를 좀 많이 드립니다. 그러니까 이번에는 놓치지 마시고 꼭 받아가셨으면 좋겠다라는 말씀을 드립니다. 그러니까 뭐 댓글창에다가 에코프로라고 적지 마시고요. 적지 마시고 고정 댓글창에 있는 링크를 만들어놨는데 이 두 개의 링크 중에 하나만 참여하시면 됩니다. 둘 다 하지 마시고 하나만 클릭해서 참여하시면 되거든요. 네이버 폼 링크 같은 경우는 들어가시면 이게 이제 클릭하면 이런 화면이에요. 들어가시면 여기 있죠. 그러니까 저희 채널 구독 누르셨나요? 네, 구독자입니다. 요거 체크하시면 되고 밑에다가는 에코프로 영상 잘 봤어요. 뭐 이렇게 써주시거나 뭐 에코프로 네 글자만 적어주시거나 뭐 다 상관없습니다. 에코프로 영상 보셨다는 거 제가 알아야 되니까 요거까지 써주시면 끝이고요. 네이버 폼이 귀찮으시면 요거 클릭해서 저한테 문자 발송해 주시면 됩니다. 이게 제 번호인데 이거 누르면 자동으로 문자 발송이 될 거예요. 그러니까 요거를 하시거나 그 방향으로 하시면 될 것 같습니다. 아시겠죠? 그러니까 지금 에코프로 보유자 분들은 어차피 제가 에코프로를 2번이나 매매한 경험이 있기 때문에 지금 이게 랠리가 여기까지 지금 여기다 조정 들어갔다 가는 이런 얘기 하시는 분들 되게 많았어요. 근데 그게 아니에요. 오늘 말씀드린 것처럼 ETF 자금 들어오는 기계적 매수세도 한 번 더 있어야 되고 이제 그런 어떤 패시브 자금이라고 하죠. 그거에 대한 물량도 아직 더 남아 있습니다. 그러니까 이 여기서 그냥 무작정 내가 보유하고 있는 종목이 좀 더 갈 것 같네 다행이다라고 끝낼 게 아니고 비중을 정말 이제는 좀 조절을 하셔야 되는 구간이다라는 걸 좀 강조해가지고 좀 말씀을 좀 드립니다. 그리고 추가적으로 이제 이번 주말 이후에 여러 가지 나오는 이제 이슈들을 좀 체크를 해봐야겠지만 만약에 추가적으로 확인이 되게 되면 뭐 보너스로 몇 개를 좀 더 드릴 수도 있어요. 그러니까 뭐 예를 들어서 제가 지난 2월 4일 같은 경우는 선익 시스템 같은 것도 말씀을 한번 좀 드렸었거든요. 선익 시스템도 이게 지금 보시게 되면 2월 4일 날 말씀드렸었던 그 위치가 66,000원입니다. 지금 보시는 것처럼 여기 2월 4일 날 역시 개장하기 전이에요. 오전 9시 되기 전에 이때 당시 66,000원 아래까지는 여유롭게 진입 가능할 것으로 판단 이런 식으로 말씀을 좀 드렸었죠. 그러니까 오전에 66,000원 아래라는 이 구간에서 같이 좀 진입을 하고 나서 이런 식으로 가져가고 있는 그러니까 현재 물량 기준으로 거의 2배 가까이 지금 수익 만든 게 또 선익 시스템이거든요. 지금 보시면 96% 정도 2주도 안 걸렸습니다. 2월 4일 날 들어갔다가 지금 아직 2월이 끝나지도 않았으니까 뭐 이런 것들도 말씀드릴 수 있을 것 같고 바로 그 전에는 1월 26일 같은 경우는 LNC 바이오도 말씀을 드렸어요. 지금 뭐 중국인 관광객 뭐 이런 얘기가 또 많죠. LNC 바이오 같은 경우도 62,000원 아래에서 진입 가능하다. 이때도 딱 고개 들어 올렸단 말이에요. 그러니까 이때도 들어가기 되게 좋았어요. 근데 그날 기준으로 또 되게 비싸 보이죠? 이게 또 들어가기 어려워. 1월 26일 날 62,000원. 1월 26일 날 월요일 기준으로 이제 오전 9시 되기 전에 전 아침에 보내드리니까 요거 기준으로 62,000원 아래까지는 가능하다. 이게 이제 LNC 바이오가 미용, 뭐 화장품, 바이오 뭐 그런 섹터예요. 그러니까 요거는 지금 미리 사놔야 돼서 이때 고개 들어 올렸고 거래대금 쏠렸으니까 이거 좀 들어가기 좋다. 그러니까 지금 주말 중에 나온 내용들도 있고 해서 월요일 날 아침에 보내드렸었는데 아니나 다를까 현재까지도 좋은 흐름 좀 잘 유지하고 있습니다. 그러니까 지금 요거 같은 경우도 이때 기준으로 놓고 봤을 때 뭐 거의 뭐 지금 이제 2배에 대한 기대 수익률을 좀 바라보고 있는. 그러니까 요런 거 그냥 무작정 매수하실 필요 없고 어차피 다음 거 아직 출발하지 않은 것도 말씀을 좀 드릴 거예요. 그러니까 그런 거에 대한 부분을 이제 마지막 주차 개장하자마자 아침에 또 말씀을 좀 드릴 거니까 무료로 돈 안 받습니다. 무료로 다 받아가시면 좋겠다. 이런 말씀을 오늘 좀 드려봅니다. 그래서 일부러 주말 중에 지금 업로드 해놓는 거니까 다 확인해 보시고 주말 중에 다 신청하셔서 이번에 다 받아가셨으면 좋겠다. 이번 2월까지만 무료로 하는 거니까 이번엔 진짜 놓치지 않으시고 받아가시면 되고 2개 다 하시면 안 돼요. 꼭 하나만 하셔야 됩니다. 이게 중복 찍게 되면 또 안 될 수도 있으니까 그래서 이렇게까지만 오늘 말씀드리면서 주말 영상 마감 지어볼 수 있도록 하겠습니다. 오늘 영상이 조금 길어졌는데 사실 좀 짧게 마무리를 하려다가 지금 에코프로 보유자분들이 이번 2월 한 달 내내 힘들었잖아요. 근데 단 하루 만에 또 복구한 거거든요. 그러니까 이제 여기 계신 분들 어디 계신 분들 다 마찬가지로
마찬가지겠지만 절대 아직까지는 뭐 이제 차익을 볼 때는 아니다. 근데 영상만 보고 뭐 매수를 하거나 매도를 하거나 뭐 그렇게 하기에는 사실 타이밍이 봐야 될 수급 주체가 너무 많아요. 그러니까 지금 뭐 오늘 제가 뭐 이런 것들도 사실 말씀을 좀 뭐 기관 수급, 연기군 수급 이런 거 부분들도 말씀을 드렸지만 공매도 물량까지 지금 다 체크를 하고 있잖아요. 그렇죠? 그러니까 지금 이런 것들도 일부러 보고 말씀드리는 거니까 조금 더 빠른 주체로 뭐 미국장이라든지 여러 가지 수급 주체 다 보고 말씀드리는 거니까 이번에 다음 타점 잘 받아가지고 매매 활용해 보셨으면 좋겠다 말씀드리면서 영상 물러가 볼 수 있도록 하겠습니다. 긴 영상 오늘 끝까지 시청해 주셔서 또 감사드리고요. 또 좋은 컨텐츠 준비해서 인사드리겠습니다. 감사합니다.